예, 안녕하세요. 에코드 스토브입니다. 오늘 새벽부터 장작 때문에 제가 좀 일찍 나왔습니다. 저희 날려야 되고 우선 불 피우고, 바깥에 저희 매장 앞에 올 한 해 쓸 장작을 제가 어제 준비해 와서 오늘 새벽부터 나왔습니다. 이렇게. 그래서 오늘 새벽 5시인데 한 2시간 동안 장작 좀 쌀려고 지금 제가 준비하고 있습니다. 이렇게. 이 장작은 이따가 제가 장작에 대해서 좀 설명해 드리겠습니다. 예, 이제 장작에 대해서 제가 잠깐 설명 좀 해 드릴게요. 지금 얘가 첫 번째 보이는 게 1년 정도 건조한 거, 얘는 1년 반, 얘는 거의 2년, 얘는 3년, 얘는 6년. 자, 여기서 어떤 장작이 좋다고 하게 되면 저 같은 경우는 이게 바짝 말린 장작, 얘는 얘처럼 그냥 소리가 이게 둥딱해요. 아니 부드 아니 쿵 깨지는 소리. 얘는 맨 처음 불 피울 때가 좀 좋아요. 불이 잘 붙고 연기도 안 나고. 하지만 얘는 뜨겁지도 않고 화역은 없어요. 하지만 불명할 때는 좋아요. 빨간 숯이 돼요. 얘는 1년 좀 넘은 거, 얘는 맨 처음에 불 피울 때 조금 연기가 나오고, 제가 볼 때는 건조는 거의 한 2년 정도? 2년 이상도 안 되고 거의 1년 반에서 2년이 딱 좋은 것 같아요. 근데 얘는 1년 반짜리는 넣으시게 되면 좀 오래 타요. 그리고 저는 얘가 한 6년 된 것 같다가 이런 식으로 시켜 불 쏘시게 만들어요. 그러니까 맨 처음 불 피울 때는 바짝 많이 나무 갖다가 넣으시고, 그 이후에 1년 반 정도 된 거 이렇게 넣으시면 돼요. 또 이따가 제가 다음에는 제가 불 피우는 거 방법 좀 가르쳐 드릴게요.